층간소음, 왜 이렇게 심각해졌나? 대한민국을 뒤흔드는 소리 없는 전쟁. 쿵, 쿵, 쿵. 밤 11시, 위층에서 들려오는 발걸음 소리. 처음엔 참아보지만 몇 달이 지나면 그 소리가 폭탄처럼 느껴진다. 이웃이지만 적이 되어가는 세상. 지금 대한민국 아파트에서 가장 치열한 전쟁은 층간소음 전쟁이다. 왜 지금 층간소음이 이렇게 심각해졌을까? 사실 층간소음 문제는 어제 오늘 일이 아니다. 하지만 요즘 들어 훨씬 더 민감해진 이유는 우리의 주거 환경이 완전히 바뀌었기 때문이다. 아파트 구조의 문제. 우리나라의 아파트는 대부분 콘크리트 박스 구조다. 7080년대만 해도 기술력이 부족했고 층간소음을 줄이는 설계 기준도 지금보다 훨씬 약했다. 그때 지은 아파트는 바닥 두께가 100이야. 지금은 210 이상으로 강화됐지만 여전히 쿵쿵거림, 가구 끄는 소리는 막지 못한다. 즉, 기술적으로 완벽한 차단은 불가능하다는 게 현실이다. 인구 밀도와 도시 집중화. 서울 수도권 인구는 전국의 절반 이상. 좁은 땅 위에 수백만 명이 층층이 쌓여 사는 구조다. 물리적인 거리의 부족이 곧 심리적 거리의 갈등으로 이어진다. 이웃이지만 한 벽을 두고 사는 낯선 타인. 소리 하나에도 예민해질 수밖에 없다. 코로나 이후의 변화. 코로나19로 재택근무, 온라인 수업이 늘면서 사람들이 집에 머무는 시간이 길어졌다. 예전엔 낮에는 비어있던 집들이 이제는 하루 종일 사람이 있다. 즉, 소음을 내는 시간대가 늘어났고 소리를 듣는 사람도 늘어난 것. 이게 바로 층간소음 민원 폭발의 결정적 이유다. 층간소음, 단순한 소리가 아니다. 사람들은 흔히 말한다. 그냥 조용히 좀 걸으면 되잖아. 하지만 현실은 그렇게 단순하지 않다. 층간소음은 물리적인 소리를 넘어서 심리적, 사회적, 감정적 문제로 진화했다. 소음은 불공정으로 느껴진다. 위층이 낸 소음, 아래층이 아무 선택권 없이 감당해야 한다. 즉, 한쪽은 자유롭게 움직이고 다른 한쪽은 억눌려 살아야 한다. 이 불균형은 단순한 소음이 아니라 권리의 불평등으로 받아들여진다. 그래서 층간소음 분쟁은 누가 잘못했느냐보다 누가 더 참아야 하느냐의 싸움이 된다. 사회적 스트레스의 배출구. 요즘 사람들은 일상 속 스트레스가 크다. 직장, 경제, 인간관계. 그 억눌린 감정이 층간소음이라는 작은 자극에 폭발한다. 저 집은 왜 저렇게 시끄러워? 내가 이렇게 참고 사는데 저 사람은 왜 배려가 없지? 결국 소음보다 더 큰 문제는 신뢰의 붕괴다. 이웃을 믿지 못하고 의심하는 사회가 되어버린 것이다. 실제 사례로 본 층간소음의 현실. 국토부 통계에 따르면 층간소음 관련 민원은 매년 2만 건 이상 접수된다. 하지만 이건 신고된 경우만 집계한 수치다. 실제로는 신고조차 하지 않는 사례가 훨씬 많다. 사례 1. 밤마다 들려오는 발소리 때문에 아래층 주민이 스트레스로 불면증과 우울증을 겪은 경우. 사례 2. 아이들이 뛰어논다는 이유로 층간소음 갈등이 폭행으로 번져 형사사건으로까지 이어진 경우. 사례 3. 직접적인 소통 대신 경비실, 관리사무소를 통한 고발이 반복되어 양쪽 모두 감정의 골이 깊어진 사례. 결국 이 문제는 주거 환경이 아닌 인간관계의 단절에서 터져나온다. 정부와 건설사의 한계. 사람들은 말한다. 그럼 애초에 조용한 아파트를 지으면 되잖아요. 하지만 현실은 그렇게 간단하지 않다. 시공사들의 이윤중심 구조. 소음 저감 설계를 하려면 자재와 공사비가 더 들어간다. 그러면 분양가는 오르고 소비자는 부담한다. 결국 시공사는 최소한의 법적 기준만 맞춘다. 정부의 기준 미비. 현재 층간소음 기준은 바닥 충격음 58dB 이하. 하지만 이 수치는 사람이 체감하기에는 여전히 시끄럽다. 기준은 있지만 현실은 바뀌지 않는다. 사후 관리의 어려움. 입주, 층간소음이 발생하면 측정과 책임 소재를 가리는데 시간이 너무 오래 걸린다. 그리고 측정 자체도 특정 시간대에만 가능하다 보니 실제 체감과 다르게 나온다.
심리의 문제에 왜 사람들은 더 예민해졌나? 현대 사회는 점점 개인화되고 있다. 이웃과 인사도 하지 않고 문 하나 사이로 서로를 모른 채 산다. 그 결과 소리 하나에도 공격으로 느껴지는 심리가 생긴다. 예전에는 아이 뛰는 소리에 애가 건강하네 하고 웃던 시대가 있었다. 하지만 지금은 민폐야? 로 바뀌었다. 우리의 공동체 감각이 사라진 결과다. 이웃이 타인이 되면서 모든 소리는 불쾌한 침입이 되어버렸다. 해외와의 비교. 미국, 일본, 유럽에서도 층간소음 문제는 존재한다. 하지만 한국이 유독 심각한 이유는 다음 세 가지다. 고층 아파트 위주의 주거 구조. 좁은 평수, 밀집된 생활. 문화적 거리감 소리를 불쾌로 인식하는 사회. 특히 일본은 오래전부터 방음 기준이 엄격해 소리를 내는 자체가 금기시되는 문화가 자리 잡았다. 반면 한국은 빠른 도시화 속에 주거 윤리보다 속도와 효율이 우선이었다. 그 결과 사람은 달라졌는데 집은 그대로인 사회가 되었다. 해결의 실마리 기술보다 마음의 거리. 층간소음의 해결책은 기술도 법도 아니다. 결국 사람의 문제다. 첫째, 소통의 회복. 층간소음의 70%는 대화 한 번이면 해결될 수 있다는 통계가 있다. 하지만 대부분은 말을 안 한다. 서로 불편할까봐 혹은 감정이 상할까봐 피한다. 그 회피가 오히려 갈등을 키운다. 둘째, 설계의 진화. 최근에는 바닥 구조를 복층 구조로 바꾸거나 탄성재를 강화해 충격음을 줄이는 기술이 발전하고 있다. 정부도 층간소음 저감 인증제를 추진 중이다. 이런 기술이 상용화되면 일정 부분 완화될 수 있다. 셋째, 인식의 변화. 완벽히 조용한 세상은 없다. 서로 조금씩 양보해야 한다. 아이의 웃음소리가 누군가에겐 소음일지라도 그 소리 속에 가족의 일상이 있다. 반대로 위층도 한 번 더 조심하자는 마음이 필요하다. 공동주택은 공동으로 사는 곳이다. 소리의 문제는 결국 사람의 문제. 층간소음은 기술의 문제가 아니라 사회적 신뢰의 문제다. 벽 하나 사이에서 살아가는 사람들. 하지만 마음의 거리는 그보다 훨씬 멀다. 우리가 잃어버린 건 조용한 집이 아니라 서로를 이해하는 마음이다. 당신이 듣는 그 소리, 그건 누군가의 하루입니다. 그리고 당신의 하루도 누군가에겐 소리로 들리겠죠. 층간소음, 결국 서로가 조금만 이해하면 전쟁은 평화로 바뀔 수 있다.